ప్రైజ్ ద లార్డ్. మన ప్రభు అయిన యేసుక్రీస్తు ప్రశస్త నామములో మీ అందరికీ శుభములు. దేవుని అత్యంత దయా సంకల్పమును బట్టి దైవవాక్య ప్రత్యక్షత అనే ఈ ఆధ్యాత్మిక కార్యక్రమం ద్వారా దేవుని వాక్యాన్ని మీకు అందించడానికి ప్రభువు నాకు అనుగ్రహించినటువంటి మంచి తరుణాన్ని బట్టి నేను ప్రభువును స్తుతిస్తూ ఉన్నాను. పిల్లరే, ఈ కార్యక్రమాన్ని క్రమంగా వీక్షిస్తున్నటువంటి మీకు ప్రభు అనేకమైన మేలులను కనపరచాలని దైవ సేవకునిగా నా ప్రార్థన. ఈ కార్యక్రమాన్ని మీరు ఇంకా అనేకులకు పరిచయం చేసి దైవ ఆశీర్వాదాలు పొందుకోవలసిందిగా మనవి చేస్తూ ఉన్నాను. నేటి దినపు వాక్య ధ్యానం కొరకు పరిశుద్ధ గ్రంథంలో నుండి యోహాను సువార్త 15వ అధ్యాయము 13-14 వచనాలను చదువుకుందాం. తన స్నేహితుల కొరకు తన ప్రాణము పెట్టువానికంటే ఎక్కువైన ప్రేమ గలవాడెవడునూ లేడు. నేను మీకు ఆజ్ఞాపించు వాటిని చేసిన యెడల మీరు నా స్నేహితులై ఉందురు. ప్రియులారా, యేసుక్రీస్తు ప్రభువారు తన శిలువ బలియాగము ద్వారా మనలను సంపాదించుకుని మనలను ఆత్మ సంబంధులుగా పరలోక రాజ్య పౌరులుగా మనలను ప్రత్యేకపరిచారు. విశ్వాస జీవిత యాత్రలో దేవుని వాక్యాన్ని వింటూ దేవుని వాక్యాన్ని హృదయంలో భద్రపరుచుకుని దేవుని వాక్యాన్ని నెమరు వేసుకుంటూ ప్రభు చిత్తాన్ని నెరవేరుస్తున్నటువంటి మనలను ఆయన స్నేహితులుగా పిలవడానికి ఇష్టపడుతూ ఉన్నారు. పిల్లరా, ఈ లోకంలో చాలా రకాల ప్రేమలు ఉన్నాయి. తల్లిదండ్రులకు బిడ్డలకు మధ్య ఉండేటువంటి ప్రేమ, అలాగే భార్యాభర్తల మధ్య ఉండేటువంటి ప్రేమ, బంధువులు చూపించేటువంటి ప్రేమ, పిల్లరా స్నేహితుల మధ్య ఉండేటువంటి ప్రేమ. ఈ ప్రేమలన్నింటిలోకి కూడా ఏ ప్రేమ గొప్పది అనే విషయాన్ని మనం ఆలోచన చేసినట్లయితే యేసు ప్రభువారు చెప్తున్నారు, తన స్నేహితుని కొరకు ప్రాణం పెట్టిన వానికంటే ఎక్కువైన ప్రేమ కలిగిన వాడు ఎవడూ లేడని. పిల్లరా, యేసుక్రీస్తు ప్రభువారు మానవమాత్రులమైన మనలను ప్రేమించి ఆయన యందు భయభక్తులు కలిగిన వారుగా ఉండడానికి ప్రయత్నిస్తున్నటువంటి మనలను ఆయన స్నేహితులుగా ఆయన భావించి మన కొరకు ఆయన శిలువలో ప్రాణం పెట్టారు. బైబిల్ గ్రంథంలో 1 సమూయేలు గ్రంథము 14వ అధ్యాయము 6వ వచనంలో యోనాతాను అనే ఒక యవనస్తుడు కనబడతాడు. ఈయన రాజైన సౌలుకి కుమారుడు. యోనాతాను తన జీవితంలో ఆత్మీయ విలువలు కలిగినటువంటి వాడుగా, దేవుని యొక్క ఆలోచనలను ఎరిగి దేవుని చిత్తాన్ని నెరవేర్చినటువంటి వాడుగా మనకు కనబడతాడు. ఆ దినాల్లో ఫిలిష్తీయులు ఇశ్రాయేలీయుల మీదకు దండెత్తి రావడానికి ముందుగా వారు ఆలోచించి ఇశ్రాయేలీయులకు ఆయుధాలు లేకుండా చేసేశారు. ఇశ్రాయేలీల మధ్య ఆయుధాలు తయారు చేసేటువంటి కమ్మరి వారు లేకుండా వారు చేశారు. ఆ కారణం చేత ఇశ్రాయేలీయులు ఆయుధాలు తయారు చేయించుకోవడానికి లేకపోతే పదును పెట్టించుకోవడానికి వారు ఫిలిష్తీయుల దగ్గరికి వెళ్ళవలసినటువంటి పరిస్థితి వచ్చింది. ఇశ్రాయేలీయులు ఫిలిష్తీయుల మీదకు యుద్ధానికి వచ్చారు. ఆ సందర్భంలో ఆత్మీయుడైనటువంటి యోనాతాను తన ఆయుధములు మోసేవానితో ఒక విలువైన మాట మాట్లాడుతూ ఉన్నాడు. అనేకుల చేతనైనను కొద్దిమంది చేతనైనను రక్షించుటకు యెహోవాకు అడ్డమా అని దేవుని యొక్క శక్తిని ఎరిగిన వాడుగా, దేవుని యొక్క పరాక్రమమును ఎరిగిన వాడుగా, దేవునికి సమస్తము సాధ్యమే అనేటువంటి విశ్వాసము కలిగిన వాడుగా ఆయుధములు మోసేవాడుతో యోనాతాను తన ఆలోచనను పంచుకుంటూ ఉన్నాడు. ప్రియులారా, యోనాతాను ఆయుధములు మోసేటువంటి వ్యక్తి కూడా యోనాతాను యొక్క ఆలోచనను సమర్థించి యోనాతానును ప్రోత్సహించినట్లుగా మనం చూడగలుగుతాం. ప్రియమైన దేవుని బిడ్డలారా, మనం ఎక్కువగా ఎవరితో సమయాన్ని గడుపుతూ ఉంటామో వారు ఆత్మీయులైతే మనకు చాలా మంచిది. ప్రియులారా, వారు కూడా ఆత్మీయులు గనుక మనల్ని ఆత్మీయతలో బలపరుస్తారు. ఒకవేళ మనతో ఎక్కువ సమయాన్ని గడిపేటువంటి వారు ఆత్మీయులు కాకపోతే లోక సంబంధమైనటువంటి ఆలోచనలు మనకు చెప్పి లోక సంబంధమైనటువంటి మార్గముల్లోనికి మనల్ని నడిపించేటువంటి ప్రమాదం ఉంది. అయితే బహుశా నేను అనుకుంటున్నాను, యోనాతాను తన సైన్యం అంతటిలో నుండి కూడా ఆత్మీయ విలువలు కలిగినటువంటి ఒక వ్యక్తిని ప్రియులారా తన ఆయుధములు మోసేటువంటి ఒక వ్యక్తిగా ఉండడానికి ఏర్పాటు చేసుకున్నాడు. కాబట్టి యోనాతాను తెలియచేసినటువంటి ఈ ఆలోచన ప్రియులారా ఆయుధములు మోసేవాడు కూడా విని అంగీకరించి యోనాతానును పురుకొల్పుతున్నట్లుగా మనం చూడగలుగుతాం.
ప్రియులారా, ఎలీషా ప్రవక్త దగ్గరకు ఒకసారి నయమాను అనే ఆయన వచ్చాడు. తనకున్నటువంటి అనారోగ్యాన్ని బట్టి దైవజనుడు ప్రార్థన చేస్తాడు, నాకు ఆరోగ్యం కలుగుతుంది అనే సదుద్దేశంతో దైవజనుడి దగ్గరకు వచ్చినప్పుడు ఎలీషా చెప్పినటువంటి మాట, యోర్దాను నదిలోనికి వెళ్ళి 7 మార్లు ములగమని నయమానుకి సలహా చెప్పాడు. అయితే నయమానుకు యోర్దాను నదిలో ములగడం ఇష్టం కాలేదు. ఎందుకు అంటే యోర్దాను నదిలో ఉండేటువంటి నీటిని, వాటి యొక్క రంగును కానీ అక్కడ ఉన్నటువంటి పరిస్థితులను కానీ చూచి, నేను సైన్యాధిపతినై ఉన్నాను, నేను గనుక స్నానం చేయాలనుకుంటే చాలా పవిత్రమైన జలములు నాకు ఉంటాయి, అయితే నేను ఈ నదిలో ప్రవహించే నీటిలో నేను ఎందుకు మునగాలి, ఒకవేళ మునిగినంత మాత్రాన నాకు స్వస్థత కలుగుతుందా అనేటువంటి ఆలోచనలతో వచ్చిన మార్గమును మరలా తిరిగి వెళ్ళిపోతూ ఉన్నప్పుడు రథసారథి ఆ సైన్యాధిపతికి చక్కటి ఆలోచన చెప్పాడు. ఆ దైవజనుడు మనలను వెండి బంగారములు అడిగితే, ధనధాన్యాలు అడిగితే మనము ఇచ్చి ఉండేవారము కదా. అయితే ఆయన మనలను ఏమీ అడగలేదు, కానీ యోర్దాను నదిలో 7 పర్యాయములు మునగమని ఆయన చెప్పాడు. కాబట్టి అలాగూ చేయడం వలన ఒకవేళ నీకు మేలు కలగొచ్చని ఆ నయమాను యొక్క ఆలోచనను మార్చాడు. చక్కటి ఆలోచన నయమానుకు చెప్పినప్పుడు రథసారథి యొక్క మాట విని తిరిగి యోర్దాను నది వద్దకు వెళ్ళి 7 పర్యాయములు ఆ నీటిలో మునగడం ద్వారా చక్కటి ఆరోగ్యాన్ని, చక్కటి పసి పిల్లవాని దేహం లాంటి దేహాన్ని నయమాను పొందుకోవడాన్ని మనం చూడగలుగుతాం. పిల్లరా, ఈ రోజున యోనాతాను ఆయుధములు మోసేటువంటి వాడు కూడా చక్కటి ఆత్మీయ ఆలోచనలు కలిగినటువంటి వాడుగా, దేవుని యొక్క సంకల్పాన్ని ఎరిగినటువంటి వాడుగా పిల్లరా యోనాతాను ఆలోచనను సమర్థించినట్లుగా మనం చూస్తూ ఉన్నాం. అసలు యోనాతాను ఈ ఆయుధాలు మోసేవానితో చెప్తున్నటువంటి ఆలోచన ఏంటంటే, యోనాతాను 1 సమూయేలు గ్రంథము 14వ అధ్యాయం 6వ వచనంలో, యోనాతాను ఈ సున్నతి లేని వారి దండు కాపురుల మీదకు పోదము రమ్ము, యెహోవా మన కార్యమును సాగించునేమో, అనేకుల చేతనైనను కొద్దిమంది చేతనైనను రక్షించుటకు యెహోవాకు అడ్డమా అని ఆయుధములు మోయువానితో చెప్పగా, అతడు నీ మనస్సులో ఉన్నదంతయు చేయము, పోదము రమ్ము, నీ ఇష్టానుసారముగా నేను నీకు తోడుగా ఉన్నానని అతనితో చెప్పాను. సున్నతి లేని వారు ఫిలిష్తీయులు గనుక వారి మీద తప్పనిసరిగా మనకు జయమునిస్తారు అని యోనాతాను చెప్పినటువంటి మాట ఆయుధాలు మోసేవానికి కూడా ఇష్టమైంది. కాబట్టి తప్పనిసరిగా మీరు నడవండి, మీతో నేను కూడా వస్తాను, దేవుడు మీ యొక్క ఆలోచనను సఫలం చేస్తాడు అని యోనాతాను వెనక ఈ ఆయుధాలు మోసేవాడు వెళుతూ ఉండటాన్ని మనం చూస్తూ ఉన్నాం. పిల్లరా, ఈరోజు మనకు ఆశీర్వాదకరంగా ఉండే మాట, అనేకుల చేతనైనను కొద్దిమంది చేతనైనను రక్షించుటకు యెహోవాకు అడ్డమా. బహుశా మనుషులు అనుకోవచ్చు, ఎక్కువ మంది ఉంటే ఎక్కువ బలం ఉంటుంది, తక్కువ మంది ఉంటే తక్కువ బలం ఉంటుంది అని. పిల్లరా, మా దగ్గర ఎక్కువ మంది లేరు కాబట్టి మేము బలహీనము, మా దగ్గర ఎక్కువగా ధనము లేదు కాబట్టి మేము పేదవారము, మేము ఆరోగ్యము లేనివారుగా ఉన్నాము కాబట్టి మేము దేనికి పనికిరాము అని ఇలాగూ పిల్లరా మరి అనేక మంది మనుషులు నిరుత్సాహానికి గురవుతూ ఉండటాన్ని మనం చూస్తూ ఉన్నాం. అయితే నేటి దినమందు ప్రకటింపబడుతున్న ఈ వాక్యములో నుండి మనకు లభ్యమవుతున్నటువంటి ఆశీర్వాదకరమైన వచనం ఏమై ఉన్నదంటే, అనేకుల చేతనైనా దేవుడు గెలుపునివ్వగలడు, కొద్దిమంది చేతనైనా దేవుడు గెలుపునివ్వగలడు. అనేకులు, కొద్దిమంది. పిల్లరా, లూకాసు వార్త 12వ అధ్యాయము 32వ వచనంలో రాయబడినటువంటి మాటలను మనం చూసినట్లయితే, చిన్న మంద భయపడకుడి, మీకు రాజ్యం అనుగ్రహించుటకు మీ తండ్రికి ఇష్టమై ఉన్నది. ఇక్కడ మనకు కనబడుతున్నటువంటి ఒక శ్రేష్టమైన మాట చిన్న మంద. అక్కడ యోనాతాను అంటున్నాడు, అనేకుల చేతనైనను కొద్దిమంది చేతనైనను. కొద్దిమంది అనగా చిన్న మంద. ప్రభు యొక్క మహాకృపను బట్టి ఈ చివరి దినాల్లో అనేక మంది పిల్లరా వారు పాపులమని గ్రహించి యేసుక్రీస్తు ప్రభు వారి ద్వారా రక్షణ దొరుకుతుంది, యేసు ప్రభువు నమ్ముకున్నట్లయితే మేలును అనుభవిస్తాం, యేసును ఆరాధించినట్లయితే నరకాగ్ని నుండి తప్పించబడతామని అనేక మంది దేవాలయములకు వస్తూ ఉన్నారు. అందుకారణం చేత దేవాలయముల్లో విస్తారమైనటువంటి సంఖ్యలో విశ్వాసులు కనబడుతూ ఉన్నారు. దేవునికి స్తోత్రం. అయితే యేసుక్రీస్తు ప్రభు వారు మాత్రం ఈ విస్తారమైనటువంటి సంఖ్య ఉన్నటువంటి
పెద్ద పెద్ద జన సమూహములను చూచి ఆయన పెద్ద మంద అని పిలవలేదు కానీ చిన్న మంద అని మాత్రమే పిలవగలుగుతూ ఉన్నాడు. దీని ఉద్దేశం ఏమై ఉంది? సంఘాలు అభివృద్ధి చెందవని, లేకపోతే అనేక మంది యేసు ప్రభు వారి దగ్గరికి రారని ప్రభు యొక్క ఆలోచన అయి ఉంటుందంటారా అంటే అది ఎంత మాత్రము కాదు. కానీ పిల్లరా, యేసుక్రీస్తు ప్రభు వారి దగ్గర మొట్టమొదట 70 మంది శిష్యులు ఉండేటువంటి వారు. ఆ మాట లూకా సువార్త 10వ అధ్యాయము 1వ వచనంలో రాయబడింది. అటు తరువాత ప్రభువు 70 మంది ఇతరులను నియమించి తాను వెళ్ళబోవు ప్రతి ఊరికిని ప్రతి చోటికిని తనకంటే ముందు ఇద్దరిద్దరినిగా పంపెను. 10వ అధ్యాయం లూకా సువార్త 17వ వచనం రాయబడింది. ఆ 70 మంది శిష్యులు సంతోషముతో తిరిగి వచ్చి, ప్రభువా, దెయ్యములు సహితము నీ నామము వలన మాకు లోబడుచున్నవని చెప్పగా, పిల్లరా, 70 మంది శిష్యులకు యేసు ప్రభు ఇచ్చిన అభిషేకాన్ని బట్టి పిల్లరా, వారు యేసు ప్రభు దగ్గర నేర్చుకున్నటువంటి ఆత్మ సంబంధమైన అంశాలను బట్టి వారు దెయ్యాలను వెలగొడుతున్నారు, స్వస్థత కార్యాలు చేస్తూ ఉన్నారు. అయితే ఒక సందర్భంలో యేసుక్రీస్తు ప్రభు వారు ప్రభు సంస్కారపు విందును గురించినటువంటి శ్రేష్టమైనటువంటి దివ్యమైన సందేశాన్ని అందిస్తూ ఉన్నప్పుడు ఈ 70 మంది చాలా ఆసక్తి కలిగి దేవుని మాటలు వింటూ ఉన్నారు. కానీ వారిలో ఇంచుమించు 58 మంది అభ్యంతరపడ్డారు. ఈయన మాట్లాడుతూ ఉన్నటువంటి ఆయన శరీరాన్ని గురించిన, ఆయన రక్తాన్ని గురించినటువంటి ఉపదేశమును వారు గ్రహించలేక, పిల్లరా, ఆ సందేశంలో ఉన్నటువంటి లోతైనటువంటి ఆత్మీయతను వారు గ్రహించలేక వారు యేసు ప్రభువుని విడిచిపెట్టి వెళ్ళిపోయారు. చివరికి యేసు ప్రభు దగ్గర 12 మంది అపోస్తలులు మాత్రమే మిగిలారు. మొట్టమొదట మనం చూస్తూ ఉన్నాం, పిల్లరా, 70 మంది విశ్వాసులు ఉన్నారు. ఇప్పుడైతే కేవలం 12 మాత్రమే మిగిలినట్లుగా మనం చూస్తూ ఉన్నాం. ఎవరికి ఆశీర్వాదం, ఎవరికి దీవెన అనే విషయాన్ని ఆలోచన చేస్తే వెళ్ళిపోయిన 58 మంది కాదు, కానీ యేసు ప్రభు దగ్గర స్థిరంగా ఉన్నటువంటి ఈ 12 మందిని ఉద్దేశించి ఆయన మాట్లాడుతున్నాడు. చిన్నమందా, భయపడకుడి, మీకు రాజ్యము అనుగ్రహించుటకు మీ తండ్రికి ఇష్టమై ఉన్నది. పిల్లరా, మత్తయి సువార్త 25వ అధ్యాయములో 10 మంది కన్యకలను గురించినటువంటి ఉపమానం యేసు ప్రభు వారు చెప్పారు. 10 మంది కన్యకలే. పిల్లరా, వారు పెండ్లి కుమారుని కొరకు వారు ఎదురు చూస్తూ ఉన్నారు. అయితే వారి చేతుల్లో దివిటీలు వెలుగుతూ ఉన్నాయి, కానీ సిద్ధెలలో నూనె సరిపడేటంతగా ఎవరికి ఉందో వారు బుద్ధి కలిగిన కన్యకలు అనబడ్డారు. పిల్లరా, ఎవరు మెలకువగా లేకపోయారో, తమ సిద్ధలను నూనెలతో నింపుకోలేకపోయారో వారు బుద్ధి లేని కన్యకలుగా పిలువబడ్డారు. పిల్లరా, 10 మంది కన్యకలు అనగానే పెద్ద మందిగా కనబడుతుంది, కానీ వారిలో నుండి 5 మాత్రమే పిల్లరా వారు బుద్ధి కలిగిన కన్యకులుగా, పెండ్లి కుమారుని ఎదుర్కొనగలిగిన ఆత్మీయ అంతస్తు కలిగిన వారుగా కనబడుతూ ఉన్నారు. యేసు ప్రభువారు చిన్న మంద, భయపడుకుడి అని మాట్లాడినట్లుగా మనం చూస్తూ ఉన్నాం. యోనాతాను యొక్క ఆలోచన, యోనాతాను పిల్లలు తన ఆయుధములు మోసేవాడుతూ చెప్తున్నటువంటి మంచి మాట, అనేకుల చేతనైనా ప్రభువు జయమునివ్వగలడు, కొద్దిమంది చేతనైనా ప్రభువు జయమునివ్వగలడు. కాబట్టి మనము ఇద్దరమే బయలుదేరి ఫిలిస్తీన్ల దగ్గరికి వెళ్దాం అని వారిద్దరూ కలిసి ఫిలిస్తీన్ల దగ్గరికి వెళ్తూ ఉన్నారు. యోనాతాను ఆయుధాలు మోసేవానితో చెప్పాడు, మనం వెళ్ళి ఫిలిస్తీన్లకు కనపరుచుకుందాం, వారు మా యొద్దకు రండి అని మనల్ని పిలిచినట్లయితే ప్రభువు వారిని మన చేతికి అప్పగించబోతున్నాడు అని మనము గ్రహించి మనము ధైర్యంతో వారి యొద్దకు వెళ్దాం. ఒకవేళ వారు మీరు అక్కడే ఉండండి, మేము మీ దగ్గరకు వస్తాము అని చెప్పినట్లయితే మనము యుద్ధములో గెలవలేము అని గ్రహించి మనం అక్కడి నుండి పారిపోదామని చెప్పి ఒక గుర్తు వారు పెట్టుకుని పిల్లరా ఫిలిస్తీన్ల దగ్గరికి వెళ్ళి వారిని కనపరుచుకున్నారు. ఆ సమయంలో ఫిలిస్తీయులు యోనాతానుని అతని ఆయుధములు మోసే వారిని చూచి మా యొద్దకు రండి, మేము మీకు ఒక సంగతి చూపుతాము అని వారిని పిలిచారు. యోనాతాను వెంటనే అన్నాడు, ధైర్యం తెచ్చుకుందాం, యెహోవా దేవుడు వారిని మన చేతికి అప్పగించబోతున్నాడని. వారు వెళ్ళి పిల్లరా ఒక్కసారిగా ఫిలిస్తీయుల మీద విరుచుకు పడినప్పుడు, ప్రియమైన దేవుని బిడ్డలారా, ఆ మొదటి యుద్ధంలో ఇంచుమించుగా 20 మంది ఫిలిస్తీయుల సైనికులను నేలకు కూలగొట్టినట్లుగా మనం చూడగలుగుతాం. పిల్లరా, ఆ సమయంలో ఆ యుద్ధం జరుగుతున్నటువంటి శబ్దాన్ని విన్నటువంటి ఫిలిస్తీయులు వారిలో వారు అనుకున్నారు, ఈ భయము దైవికము అని.
పిల్లరా, ఈ భయము దైవికము అనగా దేవుడే ఇశ్రాయేలీల పక్షముగా ఫిలిష్తీయులతో యుద్ధం చేస్తున్నాడు అని దీని అర్థం. ఈ యుద్ధంలో యోనాతాను గెలవడానికి గల కారణం ఏమై ఉన్నదంటే ఫిలిష్తీయులు సున్నతి లేనటువంటి వారు. పిల్లరా, దావీదు కూడా గాతువాడైన గొల్యాతు మీదకి యుద్ధానికి వెళ్ళేటప్పటికి దావీదును బలపరిచిన అంశం లేకపోతే దావీదు ఆలోచన ఏంటి అంటే ఆ గొల్యాతు సున్నతి లేనటువంటి వాడు, అన్యుడు, కాబట్టి దేవుడు మనపక్షంగా ఉంటాడనేటువంటి ఆలోచన. పిల్లరా, ఎంత చక్కటి ఆలోచన! యోనాతాను ఏ ఆలోచన కలిగి ఉన్నాడో దావీదు కూడా అదే ఆలోచన కలిగి ఉన్నాడు. కారణం ఏంటి? ఇద్దరు కూడా ఆత్మీయులు కాబట్టి, ఇద్దరు కూడా దేవుని యొక్క చిత్తాన్ని నెరవేర్చడానికి ప్రయత్నం చేస్తున్నారు కాబట్టి, సత్యాన్ని ఎరిగి పిల్లర వారు ముందుకు సాగిపోతూ ఉన్నారు కాబట్టి, వారి ద్వారా దేవుడు తన నామాన్ని మహిమపరుచుకుంటూ ఉన్నాడు కాబట్టి ఇద్దరి ఆలోచన ఒకటిగా ఉండటాన్ని మనం చూస్తూ ఉన్నాం. అందుచేతనే మొదటి సమూయేలు గ్రంథము 18వ అధ్యాయము 1వ వచనంలో రాయబడింది, దావీదు సౌలుతో మాట్లాడుట చాలించినప్పుడు యోనాతాను హృదయము దావీదు హృదయముతో కలిసిపోయెను. యోనాతాను దావీదును తనకు ప్రాణ స్నేహితునిగా భావించుకొని అతని ప్రేమించెను. పిల్లరా, యోనాతాను దావీదుతో మాట్లాడినప్పుడు వారు కేవలం పెదవుల పలుకులతో మాట్లాడుకోవడం కాదు, పైకి ఒకటి మాట్లాడుతూ హృదయంలో మరొకటి దాచుకున్నటువంటి పరిస్థితి కాదు. కానీ పిల్లరా, వారు మాట్లాడుతూ ఉన్నప్పుడు వారి యొక్క హృదయాలు కలిసినట్లుగా దేవుని యొక్క వాక్యంలో రాయబడింది. ప్రియమైన దేవుని బిడ్డలారా, ఆది సంఘములో అపోస్తలుల కార్యగ్రంథములో మేడగదిలో ఉన్న 120 మంది కూడా వారు ప్రార్థన చేస్తూ ఉన్నప్పుడు ఏక మనస్సుతో ఏక ఆత్మతో వారు ప్రార్థన చేసినట్లుగా మనం చూస్తాం. ఈ రోజున పిల్లర మనము మనస్సులు ఏకీభవించిన వారుగా ఒకే గురి కలిగిన వారుగా మనము ప్రార్థన చేసినట్లయితే ఆ ప్రార్థన దేవునికి ఎంతో ఇష్టమైన ప్రార్థనగా ఉండగలుగుతూ ఉంది. పిల్లర, యోనాతానుకు తెలుసు దావీదు రాజు అయిపోతాడు, అందు కారణం చేత రాజకుమారునైనటువంటి నాకు రావలసినటువంటి రాజ్యం నాకు దక్కకుండా పోతుంది అనేటువంటి స్వార్థపూరితమైనటువంటి ఆలోచన యోనాతాను కలిగి లేడు. కానీ దావీదు రాజు కావడం దేవుని సంకల్పము. దావీదు ఆత్మీయుడు, దావీదు ఆత్మపూర్ణుడు గనుక దేవుని చిత్తము దావీదు పక్షముగా అలాగూ ఉందని దేవుని చిత్తాన్ని గౌరవించినటువంటి ఒక భక్తుడు యోనాతాను. ప్రియమైన దేవుని బిడ్డలరా, ఈ రోజున యోనాతానును స్నేహితుడిగా దావీదు కలిగి ఉన్నాడు. యోనాతాను దావీదు ఇద్దరు స్నేహితులు. నేను మిమ్మల్ని అడుగుతున్నాను, మీకు స్నేహితులు ఉన్నారా? స్నేహితులు అందరికీ ఉంటారు. అయితే ఎలాంటి స్నేహితుల్ని మీరు కలిగి ఉన్నారు? యోబు గ్రంథంలో 2వ అధ్యాయము 11, 12, 13 వచనాలను మనం చదివినప్పుడు యోబుకు 3 స్నేహితులు ఉన్నారు. పిల్లరా, యోబు తన ఆస్తిని అంతటిని పోగొట్టుకున్నాడు. యోబు తన దేహంలో ఉన్న ఆరోగ్యాన్ని అంతటిని పోగొట్టుకున్నాడు. అనారోగ్యం పాలైపోయాడు. దేహం అంతా కూడా రస్సులు కారుతూ ఉన్నటువంటి భయంకరమైన పరిస్థితి. పిల్లరా, యోబు ఒక పెంట మీద కూర్చొని పిల్లరా ఆ ధూళిని తన మీద వేసుకుంటూ ఉన్నటువంటి భయంకరమైన పరిస్థితిలో ఈ యోబు ఉన్నప్పుడు యోబు దురవస్థలో ఉన్నాడనేటువంటి విషయము యోబు యొక్క 3 స్నేహితులకి వినబడింది. ఆ 3 గురించి యోబు గ్రంథం 2వ అధ్యాయం 11వ వచనంలో రాయబడింది. తేమానీయుడైన ఎలీఫజు, సూహీయుడైన బెల్దదు, నైమాతీయుడైన జోఫర్ అను 3 స్నేహితులు అతనికి సంభవించిన ఆపదలన్నిటిని గూర్చి వినినవారై అతనితో కలిసి దుఃఖించుటకును అతనిని ఓదార్చుటకును పోవాలని ఆలోచించుకొని తమ తమ స్థలములను విడిచి వచ్చిరి. వారు వచ్చి దూరముగా నిలవబడి కన్నులెత్తి చూచినప్పుడు అతన్ని పోల్చలేక తమ వస్త్రములను చింపుకొని ఆకాశము తట్టు తలల మీద ధూళి చల్లుకొని ఎలుగెత్తి ఏడ్చిరి. అతని బాధ అత్యధికముగా నుండి గ్రహించి ఎవరును అతనితో ఒక్క మాట అయినను పలుకక రేయింబగలు 7 దినములు అతనితో కూడా నేలను కూర్చుండిరి. ప్రభునందు పిల్లరా, యోబు దురవస్థలో ఉన్నారని, యోబు భయంకరమైన బాధలో ఉన్నాడని యోబు యొక్క 3 స్నేహితులు దూర ప్రాంతము నుండి విని పిల్లరా వారి యొక్క పనులను విడిచి వారి యొక్క స్థలాలను విడిచిపెట్టి యోబు దగ్గరకు వచ్చారు. దూరము నుంచి యోబును చూచి పిల్లరా యోబును గుర్తుపట్టలేక తన స్నేహితుడికి సంభవించిన ఆపదను బట్టి వారు 7 దినములు
తమ తలలపై ధూళి వేసుకుంటూ వస్త్రాలు చింపుకుని రోదించారు. ఎంత మంచి స్నేహితులను యోబు కలిగి ఉన్నాడు. పిల్లరా, ఆపదలో ఉన్నప్పుడు వచ్చే స్నేహితుడు నిజమైన స్నేహితుడు. శ్రమలో ఉన్నప్పుడు, అవమానంలో ఉన్నప్పుడు, ఇబ్బందులో ఉన్నప్పుడు నిన్ను బలపరిచేటువంటి వాడు నిజమైన స్నేహితుడు అనే విషయాన్ని మీకు తెలియచేస్తూ ఉన్నాను. నేటి దినాల్లో చాలామంది స్వల్పకాల స్నేహాలను లేకపోతే స్వల్పకాల పరిచయాలను స్నేహాలుగా భావిస్తూ ఉండటాన్ని మనం చూస్తూ ఉన్నాం. మీకా గ్రంథము 7వ అధ్యాయము 5వ వచనం రాయబడింది, స్నేహితుని యందు నమ్మిక ఉంచవద్దు, ముఖ్య స్నేహితుని నమ్ముకొనవద్దు, నీ కౌగిట్లో పండుకున్న దాని ఎదుట నీ పెదవుల ద్వారమునకు కాపు పెట్టుకొనుము అని మీకా వ్రాస్తూ ఉన్నాడు. పిల్లరా, ముఖ్య స్నేహితుని నమ్ముకొనవద్దు. చాలామంది నీకు ధనం ఉన్నంత వరకు నీకు స్నేహితులుగా ఉంటారు, నీకు ఆరోగ్యం ఉన్నంత వరకు నీకు స్నేహితులుగా ఉంటారు, నీ దగ్గర సంతోషం ఉన్నంత వరకు కూడా నీకు స్నేహితులుగా ఉండగలుగుతారు. కానీ ఎప్పుడైతే నువ్వు ఆపదలో ఉన్నావో, ఎప్పుడైతే నువ్వు ఇబ్బందులో ఉన్నావో, ఎప్పుడైతే నువ్వు శ్రమలో ఉన్నావో, నీకు ముఖం చాటేసుకునేటువంటి వారిని నీవు స్నేహితులు అనుకున్నావు. కానీ వారి హృదయంలో స్నేహితునికి ఉండేటువంటి స్థానము నీకు లేదని ముందుగానే నీవు గ్రహించినప్పుడు నీకు మేలు. ఒక సందర్భంలో 2 రాజుల గ్రంథము 20వ అధ్యాయము 12వ వచనంలో రాయబడిన మాటలను మనం చూసినప్పుడు, ఆ కాలమందు బబులోను రాజును బలదాను కుమారుడునైన బెరోదక్బలదాను హిజ్కియా రోగి అయి ఉండిన సంగతిని విని పత్రికలను కానుకుని అతని యొద్దకు పంపగా, పిల్లరా, బబులోను రాజు బెరోదక్బలదాను హిజ్కియా రోగిగా ఉన్నాడని పత్రికలను కానుకును పంపించాడంట. వెంటనే హిజ్కియా చాలా సంతోషపడిపోయాడు. నాకు చక్కటి కానుకలు పంపించాడు, నాకు చక్కటి పత్రికలు పంపించాడని చెప్పి ఆ రాజు పంపినటువంటి దూతలకు తన ఆస్థానంలో, తన దేశంలో ఉన్నటువంటి విలువైన వాటిని అన్నిటినీ కూడా చూపించాడు చాలా సంతోషంగా. పిల్లరా, వచ్చినటువంటి వారు అన్నీ చూచారు, వెళ్ళిపోయారు. అప్పుడు ప్రవక్త యెషయా వచ్చాడు. హిజ్కియా, నీ దగ్గరకు వచ్చిన వారు ఎవరు అని అడిగితే, వారు బబులోను దేశం నుంచి వచ్చారు, రాజు పంపించాడని సంతోషంగా చెప్తా ఉన్నాడు. అయితే నీవు వారికి ఏం చూపించావు అని అడిగితే హిజ్కియా చెప్పాడు, నా దేశంలో ఉన్న దానిని దేనిని మరుగు చేయకుండా అన్నీ చూపించాను అని. ప్రియమైన దేవుని బిడ్డలారా, యెషయా అన్నాడు, నీవు దేనిని దాచుకోకుండా సమస్తాన్ని చూపించావు కాబట్టి ఏమేమి నీవు వారికి చూపించావో రాబోయే దినాల్లో నీకు ఏది మిగలకుండా వారు చూచునవన్నీ వారు తీసుకుని వెళ్ళిపోతారు అనేటువంటి విచారకరమైనటువంటి సందేశాన్ని హిజ్కియాకు తెలియచేశారు. పిల్లరా, ఏదో పత్రికలు పంపినంత మాత్రాన, ఏదో కానుక పంపినంత మాత్రాన బెరోదక్బలదాను నాకు స్నేహితుడు అని హిజ్కియా అనుకోవడం ఎంత అవివేకం. కాబట్టి మీకా చెప్తున్నాడు, ముఖ్య స్నేహితుని నమ్ముకొనవద్దు. ఇంకా అంటున్నాడు, నీ కౌగిట్లో పండుకొని ఉన్న దాని ఎదుట నీ పెదవుల ద్వారమునకు కాపు పెట్టుకునుము. సంసోను చాలా బలవంతుడు, దేవునికి నాజీరు చేయబడిన వాడై దేవుని చేత బలమైన సాధనముగా వాడబడినటువంటి ఒక న్యాయాధిపతి. పిల్లరా, అయితే అతడు కేవలం తన నోటిని కాచుకోలేక దెలీలాకు తన బల రహస్యాన్ని తెలియజేసి, పిల్లరా, అతడు బలహీనుడై భయంకరమైనటువంటి మరణాన్ని అనుభవించినట్లుగా మనం చూస్తాం. దెలీలా సంసోనును బంధించింది. సంసోను యొక్క కనుగుడ్లు వారు పీకేశారు. పిల్లరా, నిస్సహాయుడిగా ఫిలిష్తీయుల చేతిలో బందీ అయిపోయినట్లుగా మనం చూస్తూ ఉన్నాం. కాబట్టి ఎవరు నిజమైన స్నేహితుడు? మొదటి ప్రపంచ యుద్ధం జరుగుతూ ఉన్నప్పుడు ఆ మొదటి ప్రపంచ యుద్ధంలో సైనికులు పోరాడుతూ ఉన్నారు. ఆ సైనికుల్లో 2 సైనికులు ప్రాణ స్నేహితులు. అయితే ఒక స్నేహితుడికి ఒళ్ళంతా తుపాకీ గుండ్లు తగిలి గాయాలైపోయి కదలలేని పరిస్థితుల్లో నేలకు కూలిపోయాడు. అతని స్నేహితుడు కందకంలో ఉన్నాడు. అతని దగ్గర ఉన్నటువంటి లెఫ్టినెంట్తో చెప్తున్నాడు, నా స్నేహితుడు క్రింద పడిపోయాడు, నా స్నేహితుడిని తెచ్చుకోవడానికి నేను వెళ్తాను అన్నప్పుడు అధికారి చెప్తున్నాడు, నీవు వెళ్ళినట్లయితే ప్రమాదం, నీకు వినబడడం లేదా బాంబుల మోత, నీకు వినిపించడం లేదా తుపాకీ గుండ్ల వర్షం కనిపించడం లేదా, నీవు వెళ్ళినట్లయితే నీ ప్రాణం కూడా పోగొట్టుకుంటావు అని చెప్పినప్పుడు ఈ స్నేహితుడు అన్నాడు, నా స్నేహితుడు రక్తపు మడుగులో ఉన్నాడు, నేను
ఇక్కడ నిస్సహాయంగా ఉండలేను, నేను వెళ్తాను అని చెప్పినప్పుడు అధికారి ఒప్పుకుని వెళ్ళమన్నాడు. ఈ స్నేహితుడు బయలుదేరి రక్తపు మడుగులో ఉన్న తన స్నేహితుడి దగ్గరికి వెళ్ళాడు. భుజముల మీద తన స్నేహితుడిని వేసుకుని కందకంలోకి తీసుకొచ్చాడు. పిల్లరా, ఆ కందకంలోకి ఆ స్నేహితుడిని తీసుకొచ్చేటప్పటికి స్నేహితుడు చనిపోయి ఉన్నాడు. అధికారి అన్నాడు, నేను చెప్పలేదా నీవు అక్కడికి వెళ్ళడం వ్యర్థము, అక్కడికి వెళ్ళడం వలన ఏ ప్రయోజనం నీకున్నది సరిగదా, నీకు కూడా గాయాలు అవుతాయి, నీవు కూడా ప్రమాదం పాలవుతావని నేను చెప్పలేదా అని అధికారి మాట్లాడుతూ ఉన్నప్పుడు ఈ స్నేహితుడు కళ్ళమట నీళ్లు పెట్టుకుంటూ మాట్లాడుతూ ఉన్నాడు. అయ్యా, నేను నా స్నేహితుడి దగ్గరికి వెళ్ళడాన్ని బట్టి నేను చాలా సంతోషంగా ఉన్నాను, నాకు తృప్తిగా ఉంది అని. ఏంటి నీకున్న తృప్తి అని అంటే ఆ స్నేహితుడు చెప్తున్నాడు, నేను నా స్నేహితుడి దగ్గరికి వెళ్ళేటప్పటికి ఆయన బ్రతికే ఉన్నాడు, సజీవంగా ఉన్నాడు. నేను వెళ్ళగానే నా కళ్ళల్లోకి సూటిగా చూసి నీవు వస్తావని నాకు తెలుసు. ఆపదలో ఉన్న నన్ను నీవు విడిచిపెట్టే స్నేహితుడు కాదని, నన్ను మరిచిపోయే స్నేహితుడు కాదని, నీవు నా కోసం వస్తావని నాకు తెలుసని నాతో చెప్పి ప్రాణం విడిచిపెట్టాడు. కాబట్టి మా స్నేహం చాలా విలువైందని, నా హృదయంలో చాలా సంతృప్తిగా ఉందండి ఆ సైనికుడు చెప్తూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, నీకు కలిగి ఉన్నటువంటి స్నేహితుని గురించి నీవు ఈ మాటలు చెప్పగలవా? నేను ఆపదలో ఉన్నప్పుడు, నేను శ్రమలో ఉన్నప్పుడు, నేను అవమానంలో ఉన్నప్పుడు అతడు నా కొరకు వస్తాడు అని చెప్పగలిగినటువంటి నమ్మకమైన స్నేహితులు నీకున్నారా? ఈ రోజున ఒక మంచి స్నేహితుడిని మనం చూస్తూ ఉన్నాం. ఆయన నీ కోసం నా కోసం ప్రాణం పెట్టినటువంటి నిజమైన స్నేహితుడు యేసుక్రీస్తు ప్రభువు. పిల్లరా, యాకోబు పత్రికలు 2వ అధ్యాయం 23వ వచనంలో భక్తుడు యాకోబు రాస్తున్నాడు, కాబట్టి అబ్రహాము దేవుని నమ్మెను, అది అతనికి నీతిగా ఎంచబడెను అను లేఖనము నెరవేర్చబడెను, మరియు దేవుని స్నేహితుడని అతనికి పేరు కలిగెను. అబ్రహాము దేవునికి స్నేహితుడని పిలువబడ్డాడు. కాబట్టి ఈ రోజున యేసు ప్రభు వారు నీకు నిజమైన స్నేహితుడిగా ఉండాలని ఆయన ఇష్టపడుతూ ఉన్నాడు. నీ హృదయంలో స్నేహితునిగా ఆయనకు చోటు ఇవ్వగలవా? ఆయనను నువ్వు స్నేహితునిగా అంగీకరించినట్లయితే నీ ఆపత్కాలంలో ఆయన నీతో ఉంటాడు, శ్రమకాలంలో నీతో ఉంటాడు, అందరూ విడిచిపెట్టినప్పుడు ఆయన నీతో ఉంటాడు. కాబట్టి నీ జీవితం అంతా సంతోషం, నీ జీవితం అంతా సమాధానం, నీ జీవితం అంతా ఆశీర్వాదాన్ని నీవు అనుభవించగలుగుతావు. ఈరోజు దేవుని వాక్యాన్ని బట్టి యేసుని నిజమైన స్నేహితునిగా మనం అంగీకరించి మన హృదయంలోకి చేర్చుకుందాం. దేవుడి కొద్ది మాటలు మన ఇంటిలో ఫలింపు చేయనుగాక. ఆమెన్, ఆమెన్. ప్రార్థన. ప్రేమ కలిగిన మా తండ్రి, కృపగల దేవా, నీ పరిశుద్ధ నామమునకు వందనాలు, స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. దేవా, నీవు మా కొరకు నిజమైన స్నేహితుడిగా సిలువలో ప్రాణం పెట్టినందుకు వేలాది స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ఈ లోకంలో మేము లోకంతో స్నేహం చేసేవారుగా కాదు కానీ, అసత్యంతో స్నేహం చేసేవారుగా కాదు కానీ, ప్రభువా నిన్ను మా స్నేహితునిగా మేము అంగీకరించి, ప్రభువా నిన్ను స్నేహితునిగా మేము కలిగి ఈ లోకయాత్రలో ముందుకు సాగడానికి సహాయం చేయండి. ప్రభువా, ఈ వాక్య సందేశాన్ని విన్న అనేక మంది ప్రభువా నిజమే వారి జీవితంలో ఉన్న చేదైన అనుభవాలను జ్ఞాపకం చేసుకుని కన్నీరు పెడుతున్నారు. అనేకులను స్నేహితులని నమ్మి మోసపోయారు. అనేక మంది స్నేహితులను గౌరవించినప్పుడు, ఆపదలో ఉన్నప్పుడు, శ్రమలో ఉన్నప్పుడు, శోధనలో ఉన్నప్పుడు, కష్టకాలంలో వారు విడిచిపెట్టడాన్ని బట్టి మనస్తాపం చెందినటువంటి అనేక మంది ఇప్పుడు వారి హృదయాల్లో నిన్ను స్నేహితునిగా చేర్చుకుంటూ ఉన్నారు. ప్రభువా, నీ బిడ్డలను మీరు చేయి పట్టి నడిపించమని వేడుకుంటున్నాను. నీ బిడ్డల ప్రతి కన్నీటి బాష్ప బిందువును మీరు తుడిచివేయమని, ప్రతి వారి జీవితంలో నెమ్మది, ఆశీర్వాదము, శుభము, వెలుగును నింపమని వేడుకుంటూ ఉన్నాను. రక్షణ లేక ప్రభువా నాశనం అయిపోతున్న అనేక మందిని రక్షించండి. అనారోగ్యం పాలైన వారికి స్వస్థతను దయచేయండి. నెమ్మది లేక, మానసికమైన కుదురుబాటు లేక, కుటుంబాల్లో ఉన్న కలతలను బట్టి ఆందోళన చెందుతున్న వారిని నీ రొమ్ము కానిస్తున్నాను. ప్రతి వారిని ప్రభువా మీరు దయచేసి ఆదరించండి, గెలిపించండి, స్వస్థపరచండి. చీకటి దురాత్మ శక్తుల వలన ప్రతి వారికి కలుగుతున్న అభ్యంతరాలు, ఆటంకాలు,